라면 먹어줄 사람. 안녕하세요. 오늘 먹어볼 건 장작 바베큐 삼겹살. 쫄깃하고 담백한 훈제 삼겹살이 뭐 영양간식이라고 그러는데 훈제 이야기라는 데가 회사 이름인가 보죠. 400g이고 햄류고요. 이렇게 훈제로 된 제품은 햄류로 이렇게 되어 있습니다. 돈삼겹살 96% 수입산이고요. 홈플러스 슈퍼마켓 가가지고 4,800원인가 있었기 때문에 구입을 해봤습니다. 수입산인데 어디 수입산인지 왜 밝히지 않는 거야? 삼겹살 시즈닝이 들어가 있고요. 뭐 딴 건 없습니다. CGLM에서는 제조 판매하는 제품이고 조리 방법은 뜨거운 물에 봉투에 넣으셔도 되고 전자레인지다가 데워 두셔도 되고요. 아니면 프라이팬에다 구워 두셔도 되겠죠? 저번에 개인적으로 이마트에서 판매하는 그 오떼리인가? 그 괜찮던데. 그거랑 비슷한 느낌인데 오떼보다는 조금 덜 훈제를 만든 느낌인 것 같고요. 자, 조리예인데 삼겹살 걷다가 데워 먹는 게 우선이지만 참 또 워낙 또 위가 튼튼해서 여러분들은 가급적 데워 드십시오. 저 가끔 이제 친구랑 같이 삼겹살 좀 덜 익은 거 같이 먹으면요, 친구는 막 배탈 나고 약 먹고 그래도 저는 말짱합니다. 너무 과실하면 안 되긴 하지만 하여튼 한번 먹어보죠. 하나만 먹어보고 나머지도 데워서 먹어볼 텐데, 자, 이렇게 생긴 그냥 베이컨 같은 느낌이죠. 향도 베이컨 향이 살짝 나는데 베이컨이나 이거 훈제나 비슷비슷한 거니까요. 자, 먹어볼까요? 괜찮다. 괜찮고 그 오떼 같은 경우는 조금 더 이거보다 조금 더 딱딱합니다. 딱딱한 느낌이고 그거는 좀 길게 쭉 돼 있는 거죠. 그거 가끔은 입으로 뜯어 먹는 재미도 좋은데 이거는 이렇게 잘라 있어가지고 프라이팬에다 구워 드시는 거 좋을 것 같은데요. 참고해 보시고 저 전자레인지 살짝 더 데워 갖고 와서 먹어보도록 하겠습니다. 안녕하십니까. 구독하고 추천해 주세요. 내가